估歌仔。今日冇小學嘅。小學公咪啦，佢話最出華語樂壇。嗱，我哋今次估歌咧，需要你哋四分為兩組，所以你哋而家可以自由組隊。勝出嘅嗰一組，聽日會有奶茶飲。喺我哋就嚟得啦，我都有精通韓文、精通日文。你老婆啊？串你啊！第一首。張天賦啱。交齊可以。錯。我知啊。等陣先，下一組答。張天賦抄係咪？係就係。錯，走。張天賦説謊者。啱。為何我要説謊？後極狠心放我。好啦，下一首。你絕對冇聽過嘅。容祖兒。錯。暗戀航空。啱。古安娜。啱。直接戀上你。咩驚天動地？紅西河。聽日過嚟翻工，你哋平平。好，下一首。即係都係我年代嘅 disco。陳奕迅重口味。啱。重口味。好啦，下一首。李玟。錯。錯。 Aaron Cici。啱。你但說不出口。啱。想念你，我恨自己錯過。天后是我們天后。寶貝，今晚的我有點最佳女子組合。好啦，下一首。英文嚟嘅，幾啲咁。知啊。佢係咪 A 妹係。 ？One more time。錯咗一個單詞。 A 妹 One last time。One last time。在這裡請舉發布個廣告，他是台上的當姐上的。你好似會咁㗎？好，下一首。孫燕姿我不難過。孫燕姿我不難過，我不難過，這是為什麼？我花過錢的。 OK，下一首。哇！哎，誰了？Justin Bieber Beauty and the Beast Show me love。誰了？Tonight I want to show me love。下一首。一事無成，鄭融周柏豪高峰可不成。我哋啱啦，係你哋早唱唔唱到一出完整嘅一句，唱一出俾你哋0.5分。0.5分。或許這故事亦是誰共你的故事吧。OK，0.5分。下一首。 Big Bang，Bang Bang Bang，Bang Bang Bang。我會扮成咁嘅。好啦，下一首。在屏中，Deal，又啱嘅，好有機會，你仲好有機會嘅。下一首英文。 Taylor Swift，Sorry。We were both young when I first saw you。下一首。五月天，戀愛 ING，Happy ING。OK，我哋本期嘅勝者就係第二隊，聽日領取奶茶一份啊！聽日係特保日，特小姐補貼的節日。相信特小姐。他的泰語分啊，奶茶老得快呀，不要的話，你們